오늘은 콩순이 동물병원 가는 날이에요. 콩순이가 이제 올해 13살 되었는데요. 2월부터 기침을 조금 하더라고요. 근데 처음에는 그 캑캑대고 콜록대는 게 그냥 단순하게 감기에 걸렸나 싶어서 조금 지켜보려고 좀 내비뒀었어요. 그리고 기침에 좋은 약 같은 거를 아마존에서 사서 한 달 넘게 먹이고 했는데 그 기침이 멈추지가 않고 밤이나 낮이나 요즘은 그런 거 상관없이 거위 기침을 심하게 하는 거예요. 토하듯이. 유튜브도 찾아보고 구글도 검색해보니까 노령견이 기침하는 게 별로 좋은 사인은 아니더라고요. 가장 우려되는 것 중에 하나가 심장병, 그리고 또 기관지 협착증 뭐 그런 거일 수도 있겠더라고요. 그래서 고민을 하다가 오늘 드디어 동물병원 예약을 하고 데리고 가는 날입니다. 사실 그 기침하는 거 빼고는 먹는 것도 너무너무 잘 먹고 뭐 기력도 옛날하고 똑같거든요. 물론 이제 노령견이라서 옛날 그 젊은 시절에 그 정도만큼은 아니지만 그래도 나이 치고 굉장히 액티브한 편이고 그래서 건강을 크게 걱정을 안 했던 것 같아요. 지금까지 살면서 엄청 크게 아팠던 적도 없는 애여가지고 걱정 안 했는데 아무래도 나이가 드니까 그래서 네, 걱정 반, 괜찮을 거라는 희망 반으로 콩순이를 동물병원에 데려가려고 하고 있습니다. 병원 가는지도 모르고 신이는 콩순씨. 귀여워. 콩순아, 좀 있으면 닭들 끄고 올 거야. 여기저기 냄새 나지 지금? 별의별 동물 냄새 나지? 됐또 이렇게 봐. 엄마한테 와. 콩순아, 일로 와. 삐졌어? 어쭈, 지졌어? 하이. 안녕하세요. 오늘은 슬픈 이날입니다. 제가 콩순이 데리고 병원을 갔다 왔잖아요. 근데 사실 예상은 했어요. 어쩌면은 심장병일 수도 있겠다라고 예상을 했고, 근데 계속 데려가기가 무서웠어요. 뭔가 그렇게 진단을 받고 나면 진짜 얘가 얼마 안 남았다라는 게 너무 분명해지니까 빨리 병원을 데려가야 되는 거 알면서도 사실 그동안 온갖 핑계를 대면서 미루고 미뤘거든요. 근데 이제 도저히 안 되겠다 싶어서 데려갔고, 역시나 예상대로 콩순이 청진기로 심장 박동수랑 리듬 재보더니 박동수도 좀 빠르고 리듬도 조금 다르다고 하면서 심장병의 확률이 높다고 말씀을 하셨어요. 물론 이제 정확한 거는 엑스레이랑 피검사랑 소변검사를 해야 이제 정확하게 심장병이면 심장병이고 심장병이 지금 몇 단계인지는 이제 그런 기본 검사를 해야 알 수 있다고 했지만 어느 정도는 확신을 하시는 것 같더라고요.
그래서 되게 집에 와서도 마음이 너무 착잡하고 예상했지만 막상 또 그렇게 들으니까 힘들더라고요. 그래서 하루 이틀은 조금 힘들어 했고요. 정말 콩순이랑 함께 할 수 있는 시간이 얼마 안 남았다라는 게 너무 확실감이 나니까 그게 좀 며칠 힘들었어요. 근데 이거는 뭐 유전적으로 그렇게 되는 걸 어떻게 할 수 없는 거고 그 남편이랑 우리가 어떻게 컨트롤할 수 없는 거니까 최대한 이제 검사 받고 약물 치료가 필요하면 약물 투여해서 최대한 조금 더 오래 살 수 있도록 기간 늘리면서 남은 기간 우리가 최선을 다해서 더 많이 사랑해주자라고 마음을 다독였습니다. 떨지마, it's okay. 병원 진료받고 잘 왔고요. 집에 오자마자 눈이 너무 피로해가지고 안경으로 꼈습니다. 엑스레이 찍고 피 뽑고 왔고요. 엑스레이 검사 결과가 역시 예상대로 심장병이 맞습니다. 엑스레이 사진을 보니까 이렇게 심장이 이렇게 있으면 이제 이게 어느 정도 진행이 된 상태더라고요. 그래서 판막이 제대로 부시를 못하니까 피가 막 역류하고 이래서 이제 한쪽이 이렇게 부어서 비대해져서 이제 기도 쪽을 눌러가지고 기침을 하는 거였어요. 그래서 기침의 원인은 결국에 심장병이었고 지금 단계는 중초기 단계라고 하셨어요. 그리고 이제 아무래도 얘가 단계가 이제 완전 초기 단계는 아니다 보니까 되게 강조한 게 뭐냐면 매일 밤 가장 편안하게 자고 있을 때 1분에 심박수가 얼마큼 뛰는지를 매일 체크업을 해서 이게 만약에 갑자기 증가를 막 25%에서 막 50% 이상 한다 하면은 폐수종이 왔다는 증상 중에 하나래요. 갑자기 심박수가 늘어나는 게. 그래서 폐수종 오면 위험하니까 그때는 바로 병원에 가서 체크업을 꼭 해야 된다고 하더라고요. 그래서 폐수종이 오면은 이제 급한 경우는 이뇨제를 쓰기도 하고 그런다고 하더라고요. 오늘 이제 피를 뽑아서 이제 랩실을 보낸다고 했으니까 또 그 결과가 나오겠죠? 그나마 다행인 거는 엑스레이상 뭐 암이라든가 이런 게 발견되진 않아가지고 그거는 그나마 다행이라고 생각하고 있습니다. 혈압약이라고 알고 있어요, 요거는. 요거를 하루에 2분의 1 하프 정도고 그다음 요게 이제 콩순이가 먹게 될 심장약인데 알약으로 할까 하다가 오일이 더 편할 것 같아서 제가 오일로 선택을 했고요. 히모벤단을 처방받았습니다. 오늘부터 시작이네요. 그래서 약 잘 먹여서 너무 힘들지 않게 그리고 오래오래 같이 살아줬으면 좋겠네요. 콩순이는 병원 갔다 와서 뻗었어요. 뭐 엑스레이도 찍고 이러느라고 긴장해가지고 뭔가 안쓰러워. 일단 요 약을 먼저 먹여보도록 하겠습니다. 히히 콩순이 아주 작습니다. 과연 먹을지. 자, 이렇게 박았고요. 먹었네. 아이고 잘했다. 얘를 저거에 넣어서 먹었어. 자, 대박 옳지. 잘했죠. 오래오래 살자 언니랑. 자, 잘잤어? 잘잤어? 귀여워. 우리 꼬지씨. 아침부터 오빠 출근해야지. 자세 좀 먹고 싶겠네? 오늘 이러는데 꼭 무리하겠어? 응? 해봐. 아이 귀여워.